వాట్ యు వాంట్ అంటే ఐ నీడ్ ఎడ్యుకేషన్, ప్రాపర్ ఎడ్యుకేషన్, ఐ నీడ్ నాలెడ్జ్. వాట్ అనేది క్లియర్ అయిపోయింది. వై తెలిసినప్పుడే మనము దాని పర్పస్ సర్వ్ అవుతుంది. అంటే వై am I studying? నేను ఎందుకు చదువుకోవాలి? చదువుకుంటే ఐ విల్ హ్యావ్ అ బ్యూటిఫుల్ ఫ్యూచర్. చదువుని ఎంత కలిగినా రసజ్ఞత చాలకున్నా గుణ సంయుతులు ఎవ్వరు మెచ్చరెచ్చటని. అది ఎలా అంటే పదునుగనల పాకము చేసినైనా అందు విందు నొదగడి ఉప్పు లేక రుచి పుట్టక నేర్చినట్టయ్య భాస్కర అన్నాడు.